င်းမင်္ဂလာပါရှင်ဓွားချန်နယ်ကပြန်လည်ကြိုဆိုလိုက်ပါတယ်နော်ဒီတစ်ခါမှာတော့ဆာရေးသူဆရာမကြီးဒေါက်ခင်နေယိုရဲ့မြင့်မို့တောင်ချီဆိုတဲ့ဝတ္ထုလေးကိုဖတ်ကြားပေးသွားမှာဖြစ်ပါတယ်ဆရာမကြီးဒေါက်ခင်နေယိုဟာဒီနေရာကနေရိုသီလေးစားစွာကာရဝပြုလိုက်ပါတယ်ရှင်မြင့်မို့တောင်ချီညရေချိုသာအေးမြတ်သောအတန်မှာပဲထိုအတန်ကြောင့်သူသည်ငရုတ်သီးထောင်းရင်မှရက်လိုက်သည်အတန်လာရာသို့မျှော်ကြည့်ရင်ရင်ထဲမှာတလက်လက်ဖြစ်လာသည်ဒီလိုပဲဒီအတန်ကိုကြားရတိုင်းရင်ခုန်ရ၏အတန်ဤနောက်မှအတန်ရှင်ကိုမြင်ရတော့လဲမကြည်ကျင်သလိုဖြစ်မိ၏သူထင်သလိုပါပဲအတန်ရှင်တော်မိခင်သည်မိဘဝမှပေါ်လာ၏လက်ထဲမှာပန်းသီးငါးလုံးထည့်ထားသောပလတ်စတစ်ချင်းလေးကိုကင်ကသူ့အပါသို့ကလာသည်အသက်60ဆိုပေမဲ့ဒေါ်မေခင်ရုပ်တွင်သည်ပြူနုဟန်ပေါ်နေသည်တနခါရေကျဲမျက်နာပေါ်တွင်သားထား၍နှုတ်ခမ်းကိုရီးရီးမြဆိုးထားသည်အရက်ကပူပူပြက်ပြက်နှင့်ကိုယ်လုံးကသေးသွယ်သည်လုံးချီအရောင်ရင့်ရင့်ကိုဝှက်ထားတော်လဲအူစားမသွားစားပွင့်စိတ်စိတ်အခက်များကပို၍နှုတ်သွားပုံရသည်ဒီလုံချီလဲသူ့သမီးကပို့ထားဟန်တူပါရဲ့မြအလုံးရှုံနေပြီလားဟိမကျက်သေးဘူးထင်နေဒုတိယံပီသူ့ကိုပြောတော့သူသည်အတန်ရှင်ဧည့်သည်ကိုစကားပြောရန်တတိယသည်ဒီလိုငင်းငင်းငုံငုံနေမိတော့အချိန်များမှာများလာပြီဥထုံးရှင်စတင်နေမကောင်းကလေးကဆိုတော့နှစ်နှစ်မြရှိသွားပြီ။အော်ဒေါ်မေခင်မရှုပ်လာပါဘူး။ကိုထွန်းကငဖေအကောင်လိုက်ရေချိုစားခြင်းနဲ့ဆိုလိုချက်နေတာ။အိမ်ရှိမှာထိုင်မအောင်လေ။သူသည်ငရုတ်ချက်ဝေးကိုချ၍ထလာ၏။ဒေါ်မေခင်ကိုကြိုဆိုရန်ဖြစ်သည်။သူဟန်ပန်သည် ATA ဆက်အမှုရာများဖြစ်နေလေသလား။အိမ်ရှင်တယောက်နေနဲ့တော့အိမ်နီးချင်းတယောက်ကိုလက်ခံတွဲဆောင်ရ၌တက်တက်ကြွားကြွားရှိဖို့ကောင်းသည်ကိုသူသိပါသည်ယခုတော့လဲဘာကြောင့်များ ATA ဆက်ဖြစ်နေပါလဲနေနေမြဆက်ပြီးဟင်းချက်ပါမထိုင်တော့ပါဘူးကိုထွန်းရှင်ထမင်းစားပြီးစားရအောင်အမိလာပို့တာဒီပန်းဒီငါလုံးဟောဒီကြောင်အိမ်မောတင်ခဲ့မယ်ကျမတော့ချက်ပြီးပြီမစားသေးဘူးဖုံးကြီးကြောင့်မပြေးလိုက်ဦးမယ်ဆရာတော်အချိုးဝဲပန်းသေးထည့်ခြင်းလို့ကဲသွားလိုက်ဦးမယ်အိမ်လဲကြည့်လိုက်ပါဦးပြောပြောဆိုဆိုဒေါ်မေခင်သည်အိမ်ရှိဘက်သို့ပြန်၍ထွက်သွားသည်အိမ်ဝါတွင်ချရစ်ခဲ့သောပန်းသေးချင်းတစ်ခုကိုဆွဲ၍အိမ်ပြင်သို့ထွက်သွားသည်ဒေါ်မေခင်အမူအရာသည်အစဉ်သဖြင့်ဖြက်လက်သွက်လက်လာသည်သူကတော့နေရာမှမရွေ့မက်မက်ကြီးရက်နေမိသည်တကယ်တော့ကျေးဇူးတင်စကားလေးဆိုကခြံဝအထိလိုက်ပိုးတင်သည်ရခင်ကတော့မြတ်သူမဟုတ်ဒေါ်မြကျူသည်အဲဝကြည်သောအိမ်ရှင်တယောက်ပဲခုတော့လေလေးတွေ့ထုံတိုင်းလာသည်ဗရမညူရောင်လျှမ်းနေသောပန်းသီးငါးလုံးမှာကြောင်ရင်ပေါ်မှသူ့ကိုငြိမ်သက်စွာစိုက်ကြည့်နေကြ၏တကယ်ဆိုတော့ဒီပန်းသီးများသည်ဘိုးဘူးစီကသာပို့လိုက်သည်ဆိုလျင်ဘလောက်များကောင်းပြီလေ။သားကပို့လိုက်တာကိုထွန်းရေးဆိုလိုက်ရင်ဥထွန်းရှင်သည်ငုတ်တုတ်များထထိုင်သေးမည်လား။သူသည်တယောက်ထဲလေးတွဲစွာတက်ပြင်းချမိ၏။ငရုတ်သီးကိုဆဲ့ထောင်ကဟင်းကိုအပြီးသက်ချက်လိုက်သည်။ခုချိန်ဆိုဖုံးကြီးเจ้าမော်တွင်ဒေါ်မေခင်သည်ဒေါ်သက်ဒေါညွန်အေးတို့နဲ့တွေ့ပေမည်သူတို့ရက်ွက်လေးသည်ရန်ကုန်စင်ကြီးဖုံးရှိမြမာရက်ွက်ဖြစ်သည်သူတို့အိမ်များရှိရာလမ်းလေးမှာလဲအစကတော့မစီပင်ယခုတော့မုတ်ဆိုးမများဖြစ်ကြသောဒေါ်သက်ဒေါညွန်အေးနှင့်ဒေါ်မေခင်တို့စုပေါင်း၍လမ်းလေးကိုပြင်လိုက်သည်မနစ်ကဒေါ်မေခင်သည်သူ၏ပြင်ထောင်အင်အဟောင်းလေးကိုတစ်ထပ်တိုက်ပြောင်းဆောင်လိုက်သည်ဒေါ်သက်ကသူ့အိမ်ကိုအပေါ်တစ်ထက်တင်လိုက်သည်ဒေါ်ညွန်အေးကတော့ဘေးမှပေ40ပတ်လဲမြေတခွဲထပ်ဝယ်လိုက်ပြီးကားကိုယ်တောင်ဆောက်လိုက်သည်သူသမီးပို့လိုက်သောကားထားရန်ဖြစ်သည်
ตัวเราจะสูญเสียเลยดีแต่ฉันเชื่อถ้าแต่ยังเลี้ยงนี่นี่ฉันจะพูดเพื่อลาดีทอมยาจูดีเลยก็ท้องเสียงนี่มาก้ามาพิเคงก้าอยากกลับพ่อหนี้จ้างอูแต่เรนนี่ได้ทอมไม่เคยแน่ดูตัวแกจ้าดีทอมไม่เคยเองดีตัวเองก้าวยังเป็นมากันเลยเสียดียากกลับเลยมาเสียดาเล่นลูกเลสามยาหนีมีอายุ อุ้ยโซดาจังมาชาบาตลูเทียดอเลยทอมไม่เคยดูอุสุจังส่วนกว่ามีอาตาบาดีตัวพงยิจังหัวตัวไหนดงกาเลยใส่การรถมาจีเลนละอุ้ยโซดาจังดีหุยปัดนาชูเมตโตจังมาโฮจังในแตงกางาบามยาลาวเนี่ยยากเวก้าสูบบังสาวลูเบธาโตเปลี่ยนทางจังพิธีอุบัติเหตุนี่มาโรยากเวเทมาลูมีอาเนี่ย ป้าตาเอกันใช้ดูรู้สูเวียพี่ดีอุบลนี่มาดีลายอยู่บีเสียเราคุ้มแก่จ้าดีสวนแก่บีป้าลาโตทำไมเห็นใจมียาวกูเพื่อนเนี่ยกูสาจ้าดีทำไมสาโรตุรุสกาเปียวจ้าดีแต่ยี่เดโมเอบีมานี่เล่นนานาอีเรนเสียเราเดียกูน่าจ้าอย่าดีแต่ยี่ไม่เอเคนตุรุเลี้ยวสูมิเลกูเองเจ้าเนาะเปียวจ้าดี ทอดได้ดีตาอีจีสุดยากูสุดได้เป็นเลยเป็นมาแต่ส่งลูกลูกยาละตาเจ้าตาเรามองบูเรงวยเลี้ยงสุสานบีจิจิลิลิต้องยาเลยอะคุเลยตีลาบวยเลี้ยงวยเชะส่วนเอาอับเบสเซนบูบีตาหูมีตาบัวเลยชิมากาเลยตัววิลูเต็มหมดตาไม่ยาสุบีโฮโฮยันยันไม่ต้องบูจังเสียมาลูกลูกยาเลย ตุลากาลีเลจะมาอับปาร์เรถ้าเจ้าที่นี่นุ่งก็เองก็อพอร์ตเทดีมีสาวไรเดช่วยมาในกาลีรีอพอร์ตมาใจเจ้าวันนี้อ่ะทอดได้ดีแม่งก็แม่ได้เปลี่ยนไปหนึ่งวิจวัดแต่ละลมยามมาบ้าสาวกาเลนี่แม่สาวแม่ดอกมีวัตถุมีจีเดียวพี่ทอมยาจูการอหน้าทองยังอัตชูเจ้าตลบเพลาดี แกสกาเลเปียวจ้ะมอมลูกเองจะมาแต่มีโบไลเดช็อกโกแลตซาจ้าโอ้ตอนนี้ดีช่วยยังบียร์ลีกัดหาดอช็อกโกแลตยาโก้ช่วยไปแกพิวพิวบอลเรียนเทวิจุยทอมยาจูดีกัดแต่ตุ่มหอตุเลดิลูเวจุยเจมาดีทับิเมอ๋อตุยทับิเมก้าเชื่อเสพยาว่าแม่ไม่ดีอยู่เองนี่จะไม่สวยรู้สกาวไว้มา ตัวน้องเสบีเนี่ยมีดีตอนนี้ตมีก็เสียวเมียเดียวเนี่ยก็อังกฤษไล่ตัวดีตัวกูรังก็ลงมาลงตัวเลยไม่พิสูจน์ทันตัวสวยตาลาบีสีวีลูจงเลยจงนั่งลูบดีไม่จงเลยเจียนแผ่นบดีตอนนี้ก็ตมีบดอลาบีสีมีสวยตาเมียกูปูจูสีอุดเต็มดีมาตลาดจะทางเราโตแม่แม่สีดีสีเบมี เรลลี่ครีมแบดบูมาอังกฤษมาจะพังดามาเบียปูจูสีมาชาจอดีอีฟอนนักแข่งสูสีชาวเซจอดีนิสินเนกูลิงปังดาสูเลชเซจอดีสวยดาจะเทสูเลต้องยาจอดีเข้าชูกะตอนยองเอเอ็มยาดีตาเรมก้าเอ็มเอโบสูยช็อกโกแลตในงานจ้ามุมยูโซซีตัวบุรีปูไลเตดีแต่มีสีกาปูแต่มี สาวสาวยาพ่อหนี้จ้างตัวยาวอยู่อุ้ยโซดาดีเสียดายกว่ามาแต่เรียนต้องโดนเลยแค่มีผู้เรียนเป็นสิ่งยากูต้องสาวยาดีเจสุดเดินไล่ตาตอนยองเอเย่เอริลูช็อกโกแลตมิวกูจะมาเตะใจจ้าจะมากระเทียมละลายดูมีเบรูปารามใจปุ่มช็อกโกแลตเตะเป็ดใจเดียาโยโย่ช็อกโกแลตสาวลี ทอมีเคนดีเสียงแม่ทอมยาจูบอกเขยิบใส่ดีทอมยาจูดีตรงยันตอนเล่มยาเนี่ยทอมีเคนไปทอช็อกโกแลตกูแล้วอยู่ไรทอมีเคนเล็บบอลเรนช่วยเล็บแป้งนายเลโก้มีลายใหญ่ตู้ตีบาดีทอมีเคนมวยเนรงก้าแต่มีหน่วยสูบบุไลโตมวยเนรและสาวและสาวโตกูตู้เชี่ยมาเวทอมีเคนพูดแก่ดี ทอมีเคนก็แต่มีอาจารย์มีอาเมียมาเบียวเด็ดทับิเม่ตูแลนทวีเลียนพี่ๆนุ่นๆเส้นใสๆลงจีกูว่าใจอยู่
ที่เว็บบอร์ดเป็นเรื่องมีป้าดอกข้าวที่กูสั่งได้ดีตู้ตมีเสียวเองก็ไม่จ้าขนาดอิงเกลมันนี่อยู่เส้นเส้นเอาไว้เทียมยาปูได้ดีแต่เมื่อกาเลยอินเจเนียร์แต่ล็อกก็ไปการ์ดสีปูไล่ดีดีถ้าจะตู้ได้กูเป็นสาวอยู่หูดนี่ก็ไปที่วิเล่หัวไล่ดีมีอะไรกูทุ่งเสียงเอ็งนี่ลงล่าจีโน่ดอมยาจูกูบ้าขอได้ตัวเลย มาเก่าแต่ยุ่ยแต่หน้าเว่ยทำไม่เข้มที่วิโก้จิมิดีมอสูมาตรงยาวก็สี่เซียงกังบิดาที่วิโก้ทำไม่เข้มเอ็มมาสู้ยุ่ยจีจามีก้าเกย์ซาโบลาเลยทำยังเอ็กก้าโก้ฮิวดงจามีเจนดีเกย์ซาทอดแต่ก้าดาวเวนยูดีสูบังเว่ยเจตนาพิเศษจัดดีเว่ยตุโรเอ็นนี่เซียงกังมีอาพิจัดดีแม่ดอเอ็นนี่เซียงกังเดรม่า ตัวผู้แหวนยาวยามีมาหอบปลาตัวรู้กางซาดีกูด้วยฮาร์โรแหวนยาวตีโรแม่มาทราบไหมกูทงทำไมลิซาไลโอเนี่ยเพย์ยิจูเนี่ยแพงกาดีเลยดูเนาะตัวดีไม่สวยอินดี้เซียนยาจางอุดรีเนียมาเยลัยเขมอนเดโกแต่ยูเดียทำไมจุดดีอุทงเซนทำไมซาดีมาอาญาเสียไม่ใช่ เงเพดาลีมานานาทุทายวิมาเนดีนี่กังเสงะเงเพยิจูเฮเนเงปีเยธาแพงาดีตัวซาเลอุทวนเชทเมอลอมยังดีเยคูรอพายาตาเนียมชิชามาชาตาเจเปียนเนวิจมาเยเฮยิเดซอนเดซอนเซนวิทเมงกูตัวยงเบตัวจิมิดีงาเพลิตเพลวากา อุทุนเชิงก็ตัววิหุสุดีที่มาแปดดีเลยสองลีทอมยาจูก็แปดดีกูแหลมไปอีกอะคนน้อยวิสายเดียมาเนคาสีทาตัวจ้าแปดดีสิมยาดีผิวหนุนเนดีเพื่อการยาดาเลยแปดดีจะใส่กูว่าสายอุทุนเชิงก็ไม่ดีทอมีเข็มปีดาลีโอ้ตุ้ดมีก็ปูเรตเนโน อุทุนเชิงแต่ดีแต่ยุ่ยเนตัวดีนี่มักเอาไม่เพียงแค่เรื่องก็ทอมีเข็มอีตมีแถมมาปูดีในงานจ้ามาแปดดีมีอาโก้ตูซาบูดีเขาเย็นเวสีทาโตสีเปลี่ยนยากาเลยแม่ดอทอมีเข็มมาเดซินมาอยู่แค่อาโตสีมีอาพีดีอุทุนเชิงยันเจเป็นลูกแข่งซานียาดีโก้ทอมีอาจูติชิบาดีตุนีโตแข่งซามุโก้ ตัวยันเดมาเลยแค่สานียาบาดีที่เราซื้อด้วยกูที่เคยรอผู้บุกาเลยผู้มีสูรีผู้นายตีมาหอบปลาผู้บุกเชิงดีทอมีเข็มแต่มีหน่วยสูรูเป็นเสียวันจะยาปีรอหน่วยสูรูเป็นเอ็งกำลังตัวทว่าตาดีมางานเนตดังเกบีถ้าไม่ไหวกูแต่งตัวเองทอมีอาจจะมีบุเรเรียนยังแต่สวาไทยนี่ไม่ดี ตัวทำไมไม่สายอะไรดีกูเลยไม่เนื้อลูกพี่เนื้อดีลูน่ากูพิสูจน์ยาจะเป็นเนี่ยที่ลูดาทำไมไม่เห็นไม่พี่เนื้อเลยตัวบาเลดวานายดีเนเน่พี่พี่จ่อสาวมาทำไมสายเองผู้บุกแม่ทุ่งสาวมือเป็นอังดอนี่กูที่ตัวยาดีมีอะไรงาตาก็ต้องมาตากงดูเนี่ยอังเด็กกว่าอุทุนเชิงก็อายาสวาจุยจอดี จุ้ยจอดเต็มมาดีหูร้องก้ากงดูมาชาวาลาวาดีคงดูยาวจูเชียนไปยาดีสิยี่กูเลยอุทุนเชยปงโอเคบาดีงาเสียวเมลัยมาไล่นายเกวงาตาใจเสียวเองกูพี่ยามีที่รู้เลยจงว่าแค่ดีดีเลยเรียนยาเสียจะยาวเนเน่ตาจะยาวเสียวเองพี่ยาวพิสูจน์ยาดีมาไม่เลวะทอมยาจูก็เสียใจดี ถ้าจะมีด่าสูจิจิเล่นนี่ก็ตาโก้เสียวเองพี่เราไปไล่จ้าดีตอนนี้จูดีมีบ้าแทนมาญาติแล้วเลสามยาโก้ทุกคนไล่ป่าดีมีบ้าอมวยอีเพียงทางเอ็งลิโก้เพียงมูดามาเปลี่ยนเปลี่ยนผู้บุษยาเองพี่เปลี่ยนเอ็งกำลังตัวเล่าเล่าแย่ด้วยงวยลูดีถ้าจะสู้สาวท่าตัวงวยลีตาหาด้วยปงตรงไล่จ้าดี ตาก็เล่าเนี่ยใจนั่นเนี่ยต้องเนี่ยจะก้าวปูไหนมาเวทีรอมาเอ็งเพียงนาบอมยาเย
ဦးထွန်းရှင်ကသူ့ကိုနှစ်သိမ့်ခဲ့သေးသည်ခုတော့စာမလာတရင်မကြပါဒေါ်မေခင်သမီးနွယ်စိုးထံမှဘူဘူရှင်းရင်ကြောင့်တရင်မေးပေမဲ့ဘာမှမကြရအမှန်တော့နွယ်စိုးပို့တော်တရင်ကိုဒေါ်မေခင်ကသူတို့ကိုပြန်မပြောသင့်၍မပြောဘဲနေတာလေဖြစ်ကောင်းဖြစ်နိုင်သည်အင်္ဂလန်မှာပညာတော်သင်ပြီးပြန်လာသူတို့နဲ့တွေ့သည့်အခါတိုင်း ထောမြကျူကတာဟာကြာမေးမိသည်တွေ့ခဲ့ပါသည်ဆိုသည်ကလွဲ၍စကားမဆက်ကြဒီတော့လေတာအသက်ရှိသေးသည်ပဲဟုသူစိတ်ဖြေခဲ့ရသည်ငါလေးမြရဲ့တခြားလူတွေလိုတီဗီတို့မော်တော်ကားတို့စေဝါတို့တားစီကမလိုချင်ပါဘူးငါတို့တားစီကစာလေးတစ်စောင်းပဲလိုချင်နေဟုတ်ပါ၏ သားထံမှာစာလေးတစ်စောင်သည်မြင်ရသူမျက်စိမှာတီဝီထက်ခန်းစားချက်ရသပို့ပါသည်မော်တော်ကားစီးရသောစီးစိန်နှင့်လည်းမလဲနိုင်ပါဗီတာမင်ဆေးမျိုးတရာထက်အင်အားအပြည့်ပေးနိုင်သည်မဟုတ်ပါလားယခုတော့သားထံမှာစာမလာတရင်မကြာတစ်နှစ်ကနှစ်ဦးကလေးကဦးထွန်းရှင်ဘုံဘုံလဲတော်သည်ဒေါ်မေခင်က ဦးထွန်းရှင်အတွက်လိုအပ်သမျှစီးဝါကိုဒေါ်မြကျူမေးကသမီးထံမှမှာ၍ပို့ပေးပါသည်သို့တော်ဤစီးများသည်ဦးထွန်းရှင်အတွက်အာနိသင်မရှိတော့ပေ။ဤအရာကစေးကူ၍မရပါ။ဒေါ်မေခင်ကလည်းအဖြစ်တစ်နှစ်တွေကိုရိပ်စားမိပါသည်။နွယ်စိုးထံမှပို့သောအစားအစာများကိုလူနာအတွက်လက်ဆောင်လာပြီးသည်ကလွဲ၍ နွယ်ဆိုးအကြောင်းတိတ်မပြောတော့မှန်၏နွယ်ဆိုးဤကောင်းတဲ့ရင်များသည်ဒေါ်မြကျူတို့ကိုနှိမ့်ဆက်သလိုဖြစ်ကောင်းဖြစ်မည်သူတို့လိုဒေါ်မြကျူသည်ဘုန်းကြီးเจ้าမှာတားဆရာဝင်ဘိုးဘိုးရှိရင်ကြောင့်ကိုမြင်ရရှက်ရပြောချင်သည်ပဲတခါတလေတော့လဲကပိယဥွှေเจ้าဒေါ်မြကျူကတိကအောင်ဖြစ်ရသည်ဘယ်နဲ့လဲဗျဒေါ်မြကျူ တားစီယာကားရောက်ပြီလားအမှန်တော့စေတနာနဲ့မေးသည်ထားဦးဒေါ်မြကျူအတွက်ဘလို့ဖြစ်ရပါခုခေတ်မှာနိုင်ငံခြားအလုပ်သွားလုပ်သူသားသမီးတွေထံကကားတွေတီဗီတွေရောက်နေကြဆိုတော့လေဦးရွှေမေကွန်ကမဆိုးပါဒေါ်မြကျူအဖြစ်ကသာဆိုးပါသည်ယခုတော့ဦးထွန်းရှင်သည်ဘာမှမပြောတော့ဘာမှလည်းမစားတော့ဒေါ်သက်ဒေါ်ညွန့်အေး ဒေါ်မေခင်မုတ်ဆိုးမှတုံးယောက်ကဦးထွန်းရှင်အသက်ရှင်ရေးကိုဝိုင်းဝန်းကူညီကြပေမဲ့နောက်ဆုံးတော့ဒေါ်မြကျူသည်သူတို့၏မုတ်ဆိုးမစီရင်ကိုဝင်းရောက်လာခဲ့တော့သည်ဦးထွန်းရှင်၏နောက်ဆုံးခရီးကိုအိမ်နီးချင်းတို့ကလှပအောင်စီစဉ်ပေးခဲ့ကြပါသည်တန်ကြိုးလေးတစ်ဆောင်တော့သားထံကိုရိုက်ချင်သည်သူတယောက်ထဲကြံရိတ်ခဲ့သည့်အကြာ သို့တော့တားတရဖယ်စီနေပါလေ။ကျမအဖြစ်ကတော့ဒါပါပဲတော်ခင်နှင်းယူရဲ့။ကိုထွန်းရှင်ပြောခဲ့သလိုပါပဲ။တားစီကကားတွေတီဗီတွေစီးတွေမလိုချင်ပါဘူး။အရင်ကတော့စာလေးတစ်စောင်တော့လိုချင်တယ်။သူဘလို့နေလဲဆိုတာလဲသိချင်တာပါပဲ။ကားတွေမလိုချင်ဘူးဆိုလို့မရနိုင်မှန်သီလို့ စပြေတိချင်တဲ့သဘောမဟုတ်ပါဘူး။ဒါအပေါ်ကျမဆွန့်လွတ်လိုက်ပါပြီ။ဒေါ်ခင်နှင်းယူတို့ချမ်းမြေ့စရာတော့မိန်ကြားဘူးပါတယ်။လူတယောက်ကိုညှိတွယ်တဲ့စိတ်မရှိပဲချမ်းသာစီလိုတဲ့စိတ်သက်သက်နဲ့ချစ်ခင်ရင်သူတရေတကြီးသွားနေလေခွဲခွာနေရတဲ့အတွက်စိတ်ဆင်းရဲမဖြစ်ဘူး။သူချမ်းသာနေတာပဲဖြစ်ဖြစ်ဆင်းရဲနေတယ်ပဲဖြစ်ဖြစ် ကိုမှဘလို့မှဆင်းရဲမဖြစ်ဘူးတဲ့ဒီလိုကိုအာယုံပြုပြီးချမ်းသာစီလိုတဲ့စိတ်အစဉ်ရှိနေရင်ဒီစိတ်ဟာကိုယ်ရင်တည်းပြန်နှံ့ပြီးအစဉ်စိတ်အေးမြချမ်းသာနေတယ်တဲ့မေတ္တာစင်ရဲ့သဘောလေကျမလည်းဒါအပေါ်ဒီလိုပဲသဘောထားလိုက်ပါတော့တယ်အခုတော့သူ့စီကစာလေးတစ်စောင်ဆိုတာကိုတော့မတောင့်တတော့ပါဘူး ကျမရင်ထဲမှာသူ့အတွက်အစင်ချိုမရတဲ့စပြစ်သီးရှိနေပါပြီ။မိဘတွေဟာ
ตาเตมีรีบอเปี้ยสวงลุบไปจ่าราริฮาตูรุสีกะเปียนเลยยาอยู่เปมีบามามียเวจ่าบ่าวคูรอจม้าเสยทาได้บ่าวีจม้าบามาเสียเนตูทอมยาจูกะตัวจางโกอะคูลุอะซงแต่เปียวลาอีทอมยาจูโกเสียงกงมาตุยแคปูบาดีเสียคูลาชูมามะเหมียวเล่นเม ใช้มีเสียรถยาเวบีด้วยใจเพียบบาดีจม้ารุ่นเนียวใช้เนียดีลาชูมิวแมนซูซีดีเยี่ยมเย็นอบอมาพิธีซีดีมาตั้งกงมีมอร์นพิจิลาชูมิวกูอปอซีมาแหลงวิมยาดีชาดีอุรุมาเอมยาเนบาดีทอมยาจูอีเซโยเอมยาบายลาหูจม้าด้วยมี อคูจม้าสีเสงอรอลาชูมาเสียวันยี่แกมบอสเอาอุเคนไลน์ที่ทางทาร์เรลูโอโยมานีบูเบจม้าเองลีกาเปลี่ยนเสียชาวเสียเปลี่ยนทาวเองอูคาเลโอบาร์เรทับเป็นแม่เอ็งนี่เชื่อไม่สุดเลยกูยินเนี่ยเอ็งกูยังไล่ด่าแต่ตีนจะเล่าชาไล่บาร์เรแต่ช่วงวันรีอูทุนเสียมามารองาจุยรีสไล่เดลีเจ้างูเนี่ยลูโอโยมานีมาลู ลาชูกาลูโอยงาเสียงลูตาเท่าแต่ไม่แก่ไม่ใช่เลยลูโอรีด้วยเดมโฮบ่าวงูจีดันไหนมาเลยเนี่ยพิวซูเมตุไม่ใช่เลยลูโอรีด้วยเลยกูสีเสียงเนี่ยกูนี่นายเนี่ยลีที่ด้วยเจสุดยาบาดีเลยตัวไรบ่าวเมทอมยาจูดีจะมากูโน้เสยวยแม้สูสีดีกงโนบ่มาพี่ยิ่งสวาเสียงวยตัวบาดี จม้าดีไปเรื่องยิมยามาทันใจยิ่งสีดีรอกูผู้มีอันนี้มีทอมยาจูอพี่กูด้วยยิ่งมีบารมีดากูมีหมดดังมะก้าหูนั่งจ่าดีกูตัดที่ยามีบาดีตัวโตมีหมดดังเชี่ยมารอแต่ช่วงมีบารมีก็สิ่งเกี่ยนเนี่ยสมเพียงเชิงอุคันในใจอาดีกูด้วยอารอใส่มะก้ามาตัวโตอัดได้แก่เมหู สิพี่ยาบาดีอ๋อตันนี่รอจม้าเลยโอจินเสียกูยินสัญญาไปโอมีลูอูที่เอาด้วยวิจิเนสังชามีดูจะพี่ไอเนี่ยพี่สมมุติด้วยไม่รู้ลาวาลาที่จะตนากูอาจจะนายสมพี่เลี้ยงพี่เชื่อไปว่าสิกูยาโตลาชูพี่ดูสิยมมาสิเอาเป็นชีอุกเห็นไรกูจม้าจีสุดเจมีบาดี Tota Shimya Alo, Kangju Luya Sena, Biwa Javazishin.